सऊदी कूल है। सऊदी कूल। So just now we spoke about it, no? Okay. So Saudi cool. Dani kavalsina the ingredients enti? Honey and rhubarb, tropicana juice, sugar syrup. Motanki honey, rhubarb, four flavors of tropicana juice, rose water, yes. Then sugar syrup. Sugar syrup, ice sugar cubes. Sugar syrup and ice cubes. And fruits also. Fruits. Okay. So ivanni kuda manaki నాకు దుబాయ్ అని వస్తుంది, అదే సౌదీ కూల్. సో సౌదీ కూల్ కి కావాల్సిన ఇంగ్రీడియంట్స్ అండి. మరి ఇంగ్రీడియంట్స్ అయితే వచ్చేసాయి కదా, ప్రిపరేషన్ ఎలా ఉండబోతుందో చూద్దాం. సో ఫస్ట్ ఏం చేయాలి ఖాద్రీజీ? సబ్సే పెహలే ఏక్ గ్లాస్ లెంగే. అచ్చా, గ్లాస్ తెలుగు తో సమజ్ మే ఆతా నా? థోడీ బస్ సమజ్ మే ఆతీ హై ముజే. ఓకే, సబ్సే పెహలే హనీ లెంగే. ఓకే, స్లో. సో ఇస్కో హనీ ఇత్నా సా డాలెంగే. ఫస్ట్ ఒక గ్లాస్ తీసుకొని దానిలో కొద్దిగా హనీ వేస్తున్నాము. कितना सा हनी? सो एक 1 टेबलस्पून ऑफ हनी. 2 टेबलस्पून. 2 टेबलस्पून्स. ओके, देन उसके बाद में थोड़ा रूहअफ़ज़ा लेंगे. रूहअफ़ज़ा. ओके, सो आप तो परफेक्ट है, इसीलिए अंदाज में डाल रहे हैं आप. दोज़ हु डोंट नो व्हाट टू डू एंड इन व्हाट क्वांटिटी दे हैव टू. आप एक छोटा सा स्पून लेंगे. स्पून आप आधे से भी कम रूहअफ़ज़ा लेंगे. ओके, ऐसा. उसके बाद में इसको इसमें मिलाएंगे. अच्छा, ओके. इसके बाद में थोड़ा शुगर सिरप लेंगे. ओके, 1 स्पून. सो रूहअफ़ज़ा ఎక్కువగా తీసుకోదండి, లిటిల్ 1 డ్రాప్ తీసుకోవాలి ఒక స్పూన్ లో. దట్టు మనకి డ్రాప్ కనిపిస్తుంది కదా ఇందాక, ఓన్లీ అంతే యూస్ చేయాలి. కొంతమంది చాలా ఎక్కువ యూస్ చేస్తారు, దాని వల్ల దాని ఫ్లేవర్ మిస్ అయిపోతుంది. ఓకే, సో ఇస్కే బాద్ మే ట్రాపికనా జ్యూస్ లెంగే. ఓకే, సో ఫస్ట్ యు ఆర్ టేకింగ్ మ్యాంగో ఫ్లేవర్, రైట్? మ్యాంగో ఫ్లేవర్ इतना सा लेंगे. कितना डाल रहे हैं आप? अपन 10 से 4 फ्लेवर यहाँ तक आना चाहिए आपको. ओके, ओके. यहाँ तक आना चाहिए. अच्छा, उसके बाद में ऑरेंज लेंगे हम थोड़ा. ओके, कुछ तो प्रॉब्लम नहीं होगा ना? ये मैंगो, ऑरेंज कुछ भी नहीं होता मैम, ये हेल्दी रहता है, सेहत के लिए बहुत अच्छा रहता है. ओके, थोड़ा एप्पल जूस लेंगे इतना सा. और उसके बाद में थोड़ा क्रैनबेरी जूस. ओके, इतना सा. ओके, सो व्यूअर्स చూస్తున్నారు కదండి, అంటే మనకి 3/4 ఆఫ్ గ్లాస్ వరకు వచ్చేలాగా ఈ 4 ఫ్లేవర్డ్ జ్యూసెస్ ఏవైతే ఉన్నాయో, ట్రాపికానా జ్యూసెస్, అవన్నీ కూడా యూస్ చేయాలి. ఫస్ట్ మనం గ్లాస్ తీసుకున్నాం, దాంట్లో కొద్దిగా హనీ వేసాం. దాంట్లో చూసారు కదా, వెరీ లిటిల్ క్వాంటిటీ ఆఫ్ రూహబ్జా వాడాలి స్పూన్ లో, జస్ట్ ఒక 1 డ్రాప్. తర్వాత దాంట్లో షుగర్ సిరప్ వేయాలి. తర్వాత 4 ఫ్లేవర్స్, ఫస్ట్ ఏం తీసుకున్నాం, మ్యాంగో ఫ్లేవర్డ్ ట్రాపికానా జ్యూస్, దెన్ క్రాన్బెర్రీ, ఫస్ట్ మ్యాంగో, దెన్ ఆరెంజ్, దెన్ యాపిల్, దెన్ క్రాన్బెర్రీ. అలా ఒక 4 ఫ్లేవర్స్ వచ్చేలాగా చూసుకోవాలి. నెక్స్ట్ దీస్ 4 ఫ్లేవర్స్ ఆర్ ఎనీ వి కెన్ యూస్? నై, దిస్ ఓన్లీ 4 ఫ్లేవర్స్. దీస్ ఓన్లీ? yes. ఓకే, ఉస్కే బాద్ మే థోడా ఐస్ క్యూబ్స్ లెంగే హమ్ ఇస్మే. అచ్చా, ఐస్ క్యూబ్స్ లెంగే థోడా ఆప్కే అందాజ్ సే. ఆప్ జిత్నా చాహే ఉత్నా కూల్ పీ సక్తే. యా, మనకి ఎంతైతే కూల్ ఓకే అనిపిస్తుందో అంత కూల్స్ కి సరిపడే ఉండేలాగా ఐస్ క్యూబ్స్ తీసుకోవాలి. నెక్స్ట్ इसको मिक्स करेंगे थोड़ा ऐसा. अच्छा, आई थॉट यू वोंट मिक्स बिकॉज़ जस्ट नाउ व्हेन वी हैव सीन इन दिस किवी मोइतु ऑल आर वेरी सेपरेटेड. नो, ये सऊदी कूल है, इसको मिला के पीते. अच्छा, हनी मिक्स नहीं हो तो फिर अलग आ जाता टेस्ट इसका. ओके, उसके बाद में हम थोड़ा फ्रूट्स लेंगे. फ्रूट्स? या फ्रूट जूस से का दो, इनका फ्रूट्स कूडा यूज చేస్తున్నాం. फ्रेश फ्रूट्स है. ओके, व्हिच फ्रूट्स यू आर यूजिंग इन दिस? एप्पल, पाइनएप्पल, okay, orange, mosambi, grapes, and grapes. okay, itna sa lenge apple fruits. okay, black and green, both the grapes are used. iske baad mein hum cherry lenge usko. okay, 4-6 piece cherry lenge. So whatever the quantity we need we can use, right? yes. okay, iske baad isko aisa mix karenge. like again you are mixing. ये हो गया रेडी. तागाला तागी तीनाला, इसको खा के पीते क्या पी के खाते? इसको खा के पीते या पी के भी खा सकते हैं इसको, ऐसा है. okay. खा के पियो या पी के खाओ. ओके, सऊदी कूल है. ये हो गया, इसको हम थोड़ा गार्निश कर लेंगे. अच्छा, ऐसा. ये सऊदी कूल के लिए गार्निश ऐसा है. सऊदी के जैसे बनाते, ये सऊदी के जैसा ही है. इसमें थोड़ा स्ट्रॉ लगा लेंगे आप. अच्छा, ऐसा. सऊदी कूल जो है वेरी टेस्टी है, डेलीशियस, और सेहत के लिए भी हेल्दी रहता. अब गर्मी में इसको
काफ़ी अच्छा लुत्फ़ उठा सकते हैं इसका, वेरी टेस्टी रहता, इसमें आपको कोई साइड इफेक्ट नहीं है। अच्छा, अब गर्मी के लिए बेटर रहता, समर स्पेशल है। ओके, सो मोत्तन की ई सऊदी कूल एदैते उंदो चाला हेल्दी जूस, सो मंचिगा ट्राई चेयोच्चु इंट्लो, एप्पुडैना बागा हॉट गा अनिपिंचिनप्पुडु ई हेल्दी जूस नी इंट्लो ट्राई चेयोच्चु। अलागे खाद्री जी, क्या आप हम ड्राई फ्रूट्स भी यूज कर सकते हैं इसमें? इसमें ड्राई फ्रूट्स यूज नहीं कर सकते। क्यों? क्योंकि जो कूल है ना सऊदी कूल, इसमें करे तो कॉम्बिनेशन खराब हो जाता। अच्छा, इसलिए ड्राई फ्रूट इस्तेमाल नहीं करना चाहिए इस पे। ओके, सो हम रॉ फ्रूट्स यूज करें तो? यस, फ्रेश फ्रूट आप यूज कर सकते हैं इसमें। अच्छा, ओके, आपके हिसाब से आप कुछ भी फ्रूट्स ऐसा डाल के इसमें पी सकते हैं और खा सकते हैं। ओके, व्हाटएवर द फ्रूट वी लाइक वी कैन यूज, राइट? यस। ओके, सो व्यूअर्स, ఇందులో ఇప్పుడు వరకు మనం ఆరెంజెస్ వాడాము, ఆపిల్స్ వాడాము, పైనాపిల్స్ వాడాము, అలాగే డిఫరెంట్ జ్యూసెస్ వాడాం కదా, వాటికి బదులుగా కావాలనుకుంటే జ్యూసెస్ మాత్రం అవే వాడాలి, క్రాన్బెర్రీ జ్యూస్, మ్యాంగో జ్యూస్, ఆరెంజ్ జ్యూస్, షుగర్ సిరప్ ఇవే వాడుతూ ఉండాలి. బట్ మనం ఏమైతే పీసెస్ తీసుకున్నామో, ఫ్రెష్ ఫ్రూట్ పీసెస్ ఉన్నాయి కదా, వాటిలో కావాలనుకున్న వాళ్ళు ఇంకేమైనా కూడా యాడ్ చేసుకోవచ్చు అని అంటున్నారు. సపోటా యూస్ కర్తే ఇస్మే? సపోటా యూస్ నహీ కర్ సకతే, ఖరాబ్ హో జాతా సపోటా. అచ్చా, ఓకే, సో ఆపిల్, పైనాపిల్, ఆపిల్ గ్రేప్స్ అండ్ మోసంబి, ఆరెంజ్ ఆల్సో. ఓకే, only these fruits we can only use. These fruits, then how can you say that whatever the fruit you want you can use? No na. Okay, ab isko test kar sakte hain madam. Acha, very delicious. Test karu kya taste karu ya pee ke khaiye ya to taake peeji? Okay, so we are chustunnaru kadandi procedure almost cheppesanu, malli ok sari cheptunanu. So first glass teeskondi, ila transparent unna glasses aithene juices ki perfect ga suit avutundi. सो इला ट्रांसपरेंट ग्लास तीसुकुनी दांट्लो 2-3 टेबल स्पून्स आफ् हनी यूज चेसुकोवाली. हनी ऐड वेसुकुन्न तर्वात दांट्लो कोद्दिगा रूहब्जा ऐड चेयाली, देन शुगर सिरप ऐड चेयाली, तर्वात 4 फ्लेवर्ड ट्रॉपिकाना ज्यूसेस, मैंगो, ऑरेंज, क्रैनबेरी, पाइनएप्पल, ई 4 फ्लेवर्ड ट्रॉपिकाना ज्यूस ऐड चेयाली. आ तर्वात पैन नुंची मल्ली मनकु कावालनुकुंटे फ्रेश फ्रूट पीसेस तीसुकोवाली, अंड दट टू मनं grapes, black and green grapes use చేసుకోవచ్చు, pineapple and apple use చేయొచ్చు, orange కూడా use చేయొచ్చు. సో ఇవి కాకుండా డ్రై ఫ్రూట్స్ యూజ్ చేయొద్దు అని చెప్పారు. డ్రై ఫ్రూట్స్ కానీ, సపోటా కానీ, ఇలాంటి ఫ్రూట్స్ ఏమైనా యూజ్ చేస్తే అనవసరంగా ఈ జ్యూస్ చెడిపోయే ప్రమాదం ఉంది కాబట్టి అట్లాంటివి ఏమీ యూజ్ చేయకుండా మన ఖాద్రి గారు ఏవైతే ఇంగ్రీడియంట్స్ ఫ్రూట్స్ చెప్పారో అవి మాత్రమే యూజ్ చేయండి. అండ్ మనకు చాలా తెలుసు ఈ విషయం గురించి ఏంటంటే ప్రజెంటేషన్ చాలా ముఖ్యమని. సో ఇక్కడ చూసారు కదా ప్రజెంటేషన్ కూడా, ఇదేంటి సౌదీ కూల్ కాబట్టి సౌదీ లెవెల్లో దీన్ని అరేంజ్ చేశారు. చక్కగా ఒక స్ట్రా తీసుకుని దానికి ఒక అంబ్రిల్లా యాడ్ చేసి అది కూడా చక్కగా ప్రజెంట్ చేశారు, దెన్ పైనాపిల్ విత్ చెర్రీ. సో ప్రజెంటేషన్ కూడా చాలా కూల్గా ఉంది. సో ఎలా ఉండబోతుందో టేస్ట్ చూసి చెప్తాను. సో వ్యూయర్స్ చూస్తున్నారు కదండి సౌదీ కూల్ నా చేతిలో రెడీగా ఉంది, కూల్ కూల్గా ఉంది, టేస్ట్ ఎలా ఉండబోతుందో చూద్దాం. వావ్, చాలా చాలా టేస్టీగా ఉంది. మనం షుగర్ సిరప్ వాడాము, హనీ వాడాం కదా, వాటి టేస్ట్ అంటే హనీ ఎంత వాడామండి, జస్ట్ లిటిల్ క్వాంటిటీ వాడాం కదా, అయినా కూడా ఆ టేస్ట్ రిజిస్టర్ అవుతుంది, రూహబ్జా టేస్ట్ అయితే డామినేట్ చేస్తుంది. అందుకే కావచ్చు వెరీ లిటిల్ క్వాంటిటీ వాడాం ఇక్కడ. అండ్ 4 రకాల జ్యూసెస్ వాడాం కదా, మ్యాంగో, ఆరెంజ్, పైనాపిల్ అండ్ క్రాన్బెర్రీ. ఆ మొత్తం కూడా అంటే డిఫరెన్షియేషన్ తెలుస్తోంది, ఆ టేస్ట్ 4 కలిస్తే ఎలా ఉంటుంది అన్న టేస్ట్, ఒక కొత్త రకం జ్యూస్ ఫామ్ అయినట్టుగా అనిపిస్తోంది. అండ్ మామూలుగా అయితే ఇక్కడ పీసెస్ కూడా తినాలి అంటే ఫ్రెష్ ఫ్రూట్ పీసెస్ కూడా యాడ్ చేశారు కదా, వాటితో కూడా ఈ ఫ్లేవర్ యాడ్ అయిందని చెప్పొచ్చు. సో మొత్తానికి సౌదీ కూల్ ఇస్ కూల్, చాలా టేస్టీగా ఉంది. కాదేజీ, సౌదీ కూల్ ఇస్ సూపర్, చాలా చాలా టేస్టీగా ఉంది. సో ఇదేంటి, ఎంతమంది అండి ఇప్పుడు మనం ప్రిపేర్ చేసింది, ఏ క్వాంటిటీ, కిత్నే లోగోం కో ఆతా? आप 2 ग्लास ज़्यादा से ज़्यादा पी सकते. अच्छा, ज़्यादा आप तो पी नहीं सकते क्योंकि क्वांटिटी काफ़ी ज़्यादा है इसमें. हाँ, इसके बाद आप घर में भी बना सकते हैं इसको. हाँ, बहुत इजी है गर्मी के लिए, समर मौसम. कूल है सऊदी कूल, इसका ओरिजिनल नाम सऊदी कूल है. अच्छा, सऊदी कूल बोले तो एक सऊदी का एक आइटम है. अच्छा, तो इसके लिए इसका नाम सऊदी कूल दिया गया और इसको कंपल्सरी गर्मी के मौसम में पीने से और बहुत अच्छा रहता है. okay. और अंदर तक कूलिंग भी पहुंचता है. ठीक है ना. okay. और आदमी 1 ग्लास से 2 ग्लास पी सकता है, उससे ज्यादा नहीं पी सकता. okay.
సో సమ్మర్లో మాత్రమే తాగాలి ఇది అని చెప్తున్నారు. సమ్మర్కి స్పెషల్ ఈ సౌదీ కూల్ అని చెప్తున్నారు. సో మొత్తానికి ఒక మంచి హెల్దీ జ్యూస్ అనుకోవచ్చు దీన్ని, మాక్టైల్ అనొచ్చు. సో మంచి రెసిపీ, మంచి మాక్టైల్ పరిచయం చేసినందుకు థ్యాంక్ యూ సో మచ్ అండి ఖాద్రీజీ. థ్యాంక్ యూ జాకిర్ హుస్సేన్ గారు. సో వ్యూయర్స్ చూసారు కదండి ఇవాళ రెండు మాక్టైల్స్ని, ఒకటేమో కివీ మొయ్తు అండ్ రెండవదేమో సౌదీ కూల్, రెండు కూడా చాలా చాలా టేస్టీగా ఉన్నాయి. చక్కగా కూల్గా సర్వ్ చేసుకోవచ్చు. మీ ఇంటికి ఎవరైనా బంధువులు వస్తే మంచిగా సర్వ్ చేయొచ్చు, వాళ్ళు కూడా హ్యాపీ, మీరు కూడా హ్యాపీ. సో మీ ఇంట్లో కూడా మీరు తప్పకుండా ట్రై చేయండి. అలాగే మీరు కనుక రుచి చూడులో పార్టిసిపేట్ చేయాలి అనుకుంటే మమ్మల్ని సంప్రదించవలసిన మా ఫోన్ నెంబర్. ఇది వాళ్ళ రుచి చూడు, రేపటి రుచి చూడులో మళ్ళీ కలుద్దాం. టిల్ దెన్ బై బై. ఈ కార్యక్రమాన్ని www.youtube.com/vanitatv ఛానల్లో చూడండి.